ပလင်ထနိုင်လွန်စွာသင်ရှင်သောစကရမတူ၌ဖခင်ယေရှုခရစ်ရှင်အောင်တော်မူသည့်ဖြစ်၍အကျွန်ုပ်တို့နှလုံးတက်ဆွန်သမျှနှင့်ကိုရောဂုဥစ္စာရှိခိုးပါ၏။ရှေရနိုင်ဝတ်တော်ရှိခိုးလျက်ကိုရောအာယုတိကိုဝေချသောကောင်းငင်တမန်တော်များနှင့်အတူကျွန်ုပ်တို့လည်းကိုရောအာယုတိကိုဝေချင်ကိုပြုပါ၏။အာမင်။ ကိုရောမြတ်ရှိမှာရောက်နေတဲ့အခိုက်မှာဥစွာပထမမွေးဖွားသည့်အချိန်မှာစာရွေးယနေ့အချိန်ဤတိုင်အောင်နေ့စဉ်နေ့တိုင်းခံစားရရှိခဲ့သောကျေးဇူးများကိုရည်တွေ့ရင်းနဲ့ကိုရောရှင်အားကျေးဇူးတင်ကြရအောင်။စုံစမ်းနှောက်ရှက်ခြင်းအမျိုးမျိုးမှတော်လကောင်းတဘာဝဘေးဒဏ်စစ်ဘေးဓမ္မတော်လကောင်းလူတွေရဲ့ပြုပြင်ဖန်တီးမှုလူတွေရဲ့ လောဘကြောင့်ဖြစ်ပေါ်နေသောဘေးဒဏ်အမျိုးမျိုးမှတော်၎င်းကိုရိုရှင်အမြင်ဆင်မြင်ကာကွယ်ပေးတော်မူသည့်အတွက်လည်းကိုရိုရှင်အားယေရှုတင်ကြရအောင်။ကိုရိုရှင်ကိုဖူးမြော်တောင်းတလို့တော်လည်းဖူးမြော်ခွင့်မရတော်သူများအတွက်လည်းအေးချိန်နိုင်လေးမှာတူတူကပူဇော်ပေးကြမှာဖြစ်တယ်။တစေထဲမှာပဲကျွန်တော်တို့ရိုရှင်ကိုနေ့စဉ်နေ့အမြတ်ထိခိုက်ပြင်းမာခဲ့တဲ့အပြစ်များစွာအတွက်လည်းဝန်ချတောင်းပန်ရင်းနဲ့အ
ကောင်းလိုအပ်သောကျေးဇူးတော်များကိုလည်းကိုရိုရှင်ထံမှဆက်လက်၍တောင်းခံသွားကြရအောင်ဤအခြေအနေလေးကိုပါဝင်ပူဇော်ပေးခြင်းအဖြစ်ကျွန်တော်တို့တွေရည်ရွယ်ချက်နာကိုယ်စီဆက်လက်ပြီးတော့ထားရှိပြီးအဲ့ဒီရည်ချက်တွေအားလုံးပြည့်စုံဖို့ရန်အတွက်ကိုရိုရှင်ထံမှကျေးဇူးတော်များဆက်လက်၍တောင်းခံသွားကြမှာဖြစ်တယ်ကရုဏာရှင်ယေရှုထံဆုတောင်းမေတ္တာယေရှုမာရိယာဆုစေကျွန်တော်တို့အားခြင်းကိုပေးသနာတော်မူပါယခုလက်တော်တောင်းဆောက်ရများကိုပေးသနာတော်မူပါယေရှုမာရိယာဆုစေကျွန်တော်တို့အိမ်တော်ဆုများအပေါ်ပေါ်များစွာကောင်းချီးမင်္ဂလာကိုတွန်းလောင်းပေးတော်မူပါကျွန်တော်တို့အားယေရှုတော်များနှင့်ပြည့်စုံစေပြီးအထူးသဖြင့်ယေရှုများခံစားနိုင်ခွင့်ကိုပေးသနာတော်မူပါသာဝရအဖဖေယနေစမပြတ်လူရှက်သောအရာဆာများကိုပေးသနာတော်မူပါ။အိုယေရှုပေါ်မှုများနှင့်ငါများကိုပေါ်များစေတော်မူပါ။အမိမေရောတာသီတို့သည်တရားဓမ္မနှင့်အညီနေထိုင်ရင်းကြောက်ခင်များပင်စားဝယ်သို့ပြောင်းလဲပေးမည်ဟုမေရောချင်းရှားပြတ်စင်ကအမိရှိခဲ့သို့ပြောင်းလဲစေတော်မူပါ။အိုအဖတန်ဆူစေတာသီတို့နေစင်းနဲ့မြဝမ်းရဲ့အတွက်ရုန်းကန်လှူရှာမှုများကိုအမြဲကောင်းဝင်ကူညီတော်မူပါ။အိုကရုဏာရှင်ယေရှုကိုရောဂျာ၏ဟန်နာမဖော့စတီနာအားအနေနီကာချာယောရှင်ကိုရောဤနာရှင်ကိုတော်အားကိုပြုချစ်ဆွဲထားသောအင်းတော်ဆုကို၎င်းမြို့ကို၎င်းအမြဲမှခင်လို့ရှိမည်ဟုကတိတော်ပြုခဲ့ပါသည်အိုတနာချင်းကရုဏာရှင်ယေရှုတပည့်တော်တည်ကိုယ်တော်၏ပုံတော်အားကိုပြုလင့်ခြင်းထားပါသည်ကရုဏာရှင်ယေရှုကဲမတနာတော်မူပါယေဟန်နာမဖော့စတီနာ၏ယူပါယုဤကဘာလူသားတို့အားတခတ်စီရင်ခြင်းမှာရောက်လာသောကောင်းမြတ်တမန်တော်အားတနာတော်မူပါ၏အကြောင်းတောင်းပန်တော်လဲကောင်းမြတ်တမန်မှအလျှော့ပေးခြင်းရှိမရှိပါကိုယ်တော်၌သင်ချာပြီးတော့တနာချင်းကရုဏာစေတရီအဖြစ်တရားမြတ်တတ်သောတန်ခတ်ချင်းကိုဆက်လက်ဆောင်ရွက်မိအဖခင်တော်မှဆေလို့သောကောင်းမြတ်တမန်တွင်လည်းအာရုံကိုခန့်ချင်းသို့ရောက်ရပါသည်အိုသခင်တာသီတို့သည်ယခုပင်တနာချင်းကရုဏာစေတရီအားယူဆပါမည်ကျွန်တော်တို့ယန္တုများအားဆွမ်းအင်ကိုခန့်ချင်တော်မူပါကိုယ်တော်၏မွန်မြလာသောအသေးတော်အဖြစ်ရွှန်းချော်ကားကြောင်းပါယေဟန်နာမဖော့စတီနာကျွန်တော်တို့ကဆုတောင်းပေးတော်မူပါဝိညာဉ်များအတွက်ဆုတောင်းမေတ္တာအိုသခင်ဖခင်ကိုယ်တော်၏အတိုင်းမရှိသောချစ်ခြင်းတားဖြင့်အပြစ်တွေအလုံးကိုသနာတော်မူ၍ကိုယ်တော်၏တရားမေတ္တာတော်မူသောလမ်းကိုပို့ဆောင်တော်မူပါနတ်ဆွေ၏ဆက်တိုက်ခြင်းမှာကားကြောင်းပါမိုက်တူဆဲများကိုပြုလုပ်မိသူများအားလုံးကိုကယ်တော်မူပါကိုယ်တော်၏သနာရှင်ကရုဏာတော်ကိုထိုသူတို့အပေါ်သို့ဝန်းချုံစေတော်မူပါ
จันทร์นี้ดีขึ้นจันทร์นี้ดีอาจันทร์นี้ดีสุกุณาสิเยสุกุณาปองนุอิปิยกุรอาโยชิอากุบาลียิสุมาเรียสุเซอาชุบายวิญญาณกุเกจโนมุกาอาเมน ขมิโรตาโรตันเชนโตวินิโนอินามาโตมยานาอาเมนกองวิบุนัยเจวุตโตมุโบจวิโรลิภะกรอยนามาโตอาหิวติลิมยาชินชิวาสีโตกรอยเนนโนติยอปาสีโตกองวิบุนัยพิทเกโตมีชีบุนัยเลกรอยลุโรติปิสมาสีโตนิสิมติยาลุชยาโตยาสารุโกจวิโรอาอินินัยเป็นปิตนารมุบา ที่เราโกที่ใครจะมองดูเราอาจจะเราคนเดียวที่เราเป็นยาโบเล่คนจอมบ้าน้าเชื่อเชื่อมุรณะตัวความเชื่อมชื่อเสียเลยมาก้าวขึ้นมาในเกณฑ์สิ่งอามีกงจีสุดอันนี้ที่สนองมุดอมาริยาที่มาอ่านในราชสิทธิที่อาทิตย์ที่มาในเจ้าจอมบีไม่มาดูการเรียนที่มาดีมุ่งเนี่ยจอมดี ที่ขมายวันนั้นพระเดชยิ่งรอมต่อเยซูที่เลี้ยงมุ่งเนี่ยจอมดีเยสวาพยายามเอาแต่ชโนมาเรียมาใส่ที่การนี้เรียนที่สุดชโนรุปมาสตางเปรอมุบาอาเมนอารมณ์สงบจะในนมุชาโตมุนิโรโกพันชโนมุชาโตขมิโรพยาโกยังจีเนียชิสวาอีขมิโรอิทวาริโดตาโรเยซูคริสต์ชโนตุยเดคินี แต่ฉันเอาวันนี้เราอาทิตย์ฤดูยามีกัญญามารยามาพามีเราบุตรกงสิบกลาทุนมีเล็กเช็คทุกข์สิยาชิคานมีดิจินาตตาตะเคียตตาตัวเชียร์ลาวนุโกติโยดีอันนี้อายาตุสินชวารมุยตัดยานิเวนเตริดรุสุมาชิมเปียนทานาจอมุดีกังวิบุตรตัดจอมุยอารุสุโกตานารมุดอขมิโรพยาอิเลียเปมาชัยเนรมุดี โทมัสชินิเกตุโรโรชินิสิจารมิยันชารมุเลนิอิจังเชตุโกยันจิลิมยาชินสวาอิแต่ฉันเอาวิญญาณพยากรณ์ดาวแต่ฉันเอากระเลงที่นอกกระดาวตัวที่มีอาการดูดีตรงตัวอาริพีเวฉันจึงจะกุดโรโกขันใจยาจาอภิรุตมีอาการลุจจังกุขันอาชินเปียชามยามีจาฉันทาวราเทศมีอาการดูเลยยงจิลิมยาชินสวาอิ อาเมนครูนาชินเยซูเสบรีปัทมะเจมียวทาวชุยาเชกัวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโดมุดีเจ้าเซนจินทาวชุจัสโอทาวราพยาจโนยเอพิมยานิโลกาตคุโลยเอพิมยาสัพพิพยาเจกรอยตาโรเยซูชิมยาอิคานาโรตุยโรเตวินโรนิยาจิโจกูปุโสสกะอันนามาดี จีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิ ที่เกิดพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิ จีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิจีกเวพอยโดเยซูชินดีเตจิฮุดอชินเจกูเคนโนมุดออาพิ ขมิโรตาโรตันเชนโตวินิโนอาโบโนกุโนชิบาสิสังกาโบโนกุโนชิติใจคุมาไซกวาเซเซชิบาสิโอตคินเยซูทีเรียริทิมยาโกคุณจอมุบาทีเรียรโกมีเยโตยาเซรอมุบาเนลูกการุโกกังอิบุนโตยาเซรอมุบา
อธิษฐานเพื่อกรุณาชินกรุณาเราโก้จงตัดต่อตัวเราเอาก้าวหนีบนดูกุศลเราบ้างอาเมนกรุณาชินเยซูสิบรีดุติยาเจียมเอาท้าวสุยาเช่เจ้าเพื่อโดยเยซูชินดีคริสต์ก้าวหนึ่งกุฏานอมุดีเจ้าเส้นจินท้าวสุจัสุ โอทาวราพิยาจันโอยพิมยานิโลกาตคุโลยพิมยาสัพพิพุยาด้วยกรอยทาโรยิสุชินยาอิคนาโรอตุยโรตะวินโรนิยาจิโรกุปุโสสักะอนามาดีจีกเวพุยโดยิสุชินดีคริสตูการิงโกทานอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงโกทานอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกา จีกเวพุยโดยิสุชินดีคริสตูการิงโกทานอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงโกทานอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงโกทานอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงโก ท่านอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงโกท่านอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงโกท่านอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงโกท่านอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวา จีกเวพุยโดยิสุชินดีคริสตูการิงโกท่านอมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาคามิโรตาโรตันเชนโนวินิโนอาบุโนกุโนชิบาสิสาวกาบุโนกุโนชิดิใจยิคุมาสายุกบาเซเซชิบาสิโอตะเคียนเยซูทิบิอาริพิญญาโกคุณโตมุวาทิบิอาริโกเงโตยาเซรามุมุวาเน ลูกการุโกกังมีบุญดูยาวเสียรมุบาอจุติพีกรอยตนาชิงกรุณาโรกุจันตรัตตุโรอากังมีบุญดูปุสสารมุบาอาเมนกรุณาชิงเยซูสิบริตติยาเจียมยาวท้าวสุยาเช่จีกเวพุยโดยเยซูชินดีคริสตูการิงเอามีบริณปัทมะเจนเลโรมุดีเจ้าเส้นจินท้าวสุจัสุโอทาวราพิยาจันโอยพิมยานิโลกาตคุโลยพิมยาสัพพิพุยาด้วย จีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิง จีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบ บริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบ บริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาจีกเวพุยโดยิสุชินดีคริสตูการิงเอามีบริณปัทมะเจนเลโรมุชินอาพิจันโอยโกลกาโลกาตคุโลโกลกาตนารามุวาคามิโรตาโรตันเชนโนวินิโนอาบุโนกุโนชิบาสิสาวกาบุโนกุโนชิดิใจยิคุมาสายุกบาเซเซชิบาสิโอตะเคียนเยซูทิบิอาริพิญญาโกคุณโต จะเรียกว่าเงยตัวยาสีรำมุบานิลูกการุโกเงยตัวยาสีรำมุบานิอาทิตย์เพียงกรอยตนาชิงกรุณาโรกุจังจ่าดอตุรุอา
ก้าวหนึ่งบนดูผู้สร้างเราหมู่บ้านอาเมนกรุณาเชิญเยซูสิบฤทธิ์สถิตอาเจียมยาวเท่าสุยาเช่เจ้ากวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงดีเจ้าเส้นเจียนเท่าสุจ้าสูโอทาวรับพยาเจ้าหน่วยเปียมยานิโลกาตคุโลยเปียมยานสัพเพปุยาเจ้ากรุณาอิตาโรเยซูเชิญยาอิคานาโรตุริโรตะวินโรนิพยาจุดอกุผู้สร้างสกัดอันยามาดี จีกวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงชิงอาพิ จีกวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงชิงอาพิงจีกวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงชิงอาพิงจีกวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงชิงอาพิงจีกวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงชิงอาพิงจีกวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงชิงอาพิงจีกวยพ่อยดูเยซูเชิญดีการันต์แรงจนเมรุนิตรวิสงชิงอาพิง กรุณาเชิญเยซูสิบฤทธิ์เป็นสมาชิกมีเอาเท่าสุยาเช่จีกวยพ่อยดูเยซูเชิญคริสต์ดูการันต์กุศลมุสลิมในอุโมงค์ดากากุยทั้งปีที่เจ้าเส้นเจียนเท่าสุจ้าสูโอทาวรับพยาเจ้าหน่วยเป็นมีเนื้อโลกาตคุโลยเป็นมีเนื้อสัพเพปุยาเจ้กรุณาอิตาโรเยซูเชิญมีอิคานาโรตุริโรตะวินิโรนิพยาจุดอกุผู้สาวสกัดอันยามาดีจีกวยพ่อยดูเยซูเชิญคริสต์ดูการันต์กุศลมุสลิมในอุโมงค์ดากากุยทั้งปีเช่นอาพิง จีกวยพ่อยดูเยซูเชิญคริสต์ดูการันต์กุศลมุสลิมในอุโมงค์ดากากุยทั้งปีเช่นอาพิง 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 จีกวยพ่อยดูเยซูเชิญคริสต์ดูการันต์กุศลมุสลิมในอุโมงค์ดากากุยทั้งปีเช่นอาพิง
ကောင်းကင်ဘုံသို့ပို့ဆောင်တော်မူပါ။အာမင်။ ကရုဏာရှင်ယေရှုစိတ်ပရိတတ္တမအခြင်းမြောက်ထောက်ရှုရအခြင်းခြေကွယ်ဖွယ်သောယေရှုရှင်သည်ခရစ်တုကားတိုင်အောင်မြေပေါ်တွင်ဒုတိယအခြင်းလဲတော်မူသည့်အကြောင်းဆင်ခြင်ထောက်ရှုကြစို့။အိုထောက်ရဖျားကျွန်ုပ်၏အပြစ်များနှင့်လောကတစ်ခုလုံး၏အပြစ်များဆက်ဖြေဖို့ရအတွက်ကရုဏာရှင်ယေရှုရှင်မြတ်၏ခန္ဓာတော်အသွေးတော်တန်ဝင်ရောနှင့်ဖျားကြည့်တော်ကိုပူဇော်ဆက်ကပ်အနံပါသည်။ ကမီးတော်သားတော်တန်ရှင်းတော်ဝိညာဉ်တော်အဘုန်းတော်ကုန်တော်ရှိပါစေ။အစာဥကဘုန်းတော်ကုန်တော်ရှိသည့်အတိုင်းယခုမှစ၍ကမ္ဘာဆင်းဆဲရှိပါစေ။ဩတခင်ယေရှု။တပည့်တော်၏ပြည်များကိုခွင့်လွှတ်တော်မူပါ။တပည့်တော်ကိုမြဲသို့ရောက်စေတော်မူပါနှင့်။လူတကားတို့ကိုကောင်းကင်ဘုံသို့ရောက်စေတော်မူပါ။
อธิษฐานเพื่อให้ตนเองกรุณาโรคูตั้งใจตัวตัวอาข้างเงินบ่ดูโอ้สามรอมุบาอาเมนกรุณาสิ่งเยซูเสบรีอัตมาเจมยาท้าวสุยาเช่จีกเว่ยพ่อยดูเยซูสิ่งดีจิรุสเลมิวดูรูอันนิติอาบิโรมุดีเจ้าเส้นจินท้าวสุจัสุ โอ้ทาวราพยาจโนยเปียมยานิโลกาตคุโลยเปียมยาสัพเพพยาเจ้ากรุณาอิตาโรเยซูเชมยาอิคานาโรตุเอโรเตวินิโรนิพยาจิจโกปุโซสกะอันนันบาดีจีกเวพวยโดเยซูเชนีเจรูซาเลมยูดูรูอานิเตอาปิโรมุชินอาพีจโนโรกุลกาโลกาตคุโลกุลกาตนารามุบาจีกเวพวยโดเยซูเชนีเจรูซาเลมยูดูรูอานิเตอาปิโรมุชินอาพี จีกัวพ่อยดูเยซูเชนีเจรูซาเลมยูดูรูอันนิตย์อาบิโรมุชินอาพีจโนโรกุลกาโลกาตคุลงกุลกาตนารามุบาจีกัวพ่อยดูเยซูเชนีเจรูซาเลมยูดูรูอันนิตย์อาบิโรมุชินอาพีจโนโรกุลกาโลกาตคุลงกุลกาตนารามุบาคามิโรตาโรตันเชนดาวินีโนอาบุนอโกโนชิบาซีซาลกาบุนอโกโนชิดีไตคุมาไซวิกบาเซเซชิบาซีโอตะเคนเยซูดิโอริกิญญาโกคุมะจอมุบาดิโอโกเมเยโดยาสิโรมุบาเนลูดกาโรกุกามิบุนโดยาสิโรมุบาอะทูดิเพกรอยทนาชินกรุณาโรกุตองตาโดตูรูอากามิบุนโ
ဒီကြောင့်ရှင်ကျင်ထောက်ရှုကြစို ओ ठावरा फिया चनो ये पिम्यां ने लोगा तकुलो ये पिम्यां सब ये पुया अड़े कुरोई तारो यीशु शिम्याई कनारो दुइरो देविन राने प्यार जोगो पुजो सके अन्नमादी ची कुए पुए दो यीशु शिंदी क्रिस्टु कारें आम निबोरिं चटिया चें लेरो मुचे आपे चनो जोगो लगाओ लोगा तकुलो मो लगाओ तनारो मुबा ची कुए पुए दो यीशु शिंदी क्रिस्टु कारें आम निबोरिं चटिया चें लेरो मुचे आपे ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ။ကြည်ကွယ်ဖွဲ့သောယေရှုရှင်သည်ခရစ်တုကားတိုင်းအောင်မြေပေါ်တွင်တတိယအကျင့်လဲတော်မူခြင်းအဖြစ်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ။ကြည်ကွယ်ဖွဲ့သောယေရှုရှင်သည်ခရစ်တုကားတိုင်းအောင်မြေပေါ်တွင်တတိယအကျင့်လဲတော်မူခြင်းအဖြစ် ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ။ကြည်ကွယ်ဖွဲ့သောယေရှုရှင်သည်ခရစ်တုကားတိုင်းအောင်မြေပေါ်တွင်တတိယအကျင့်လဲတော်မူခြင်းအဖြစ်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ။ကြည်ကွယ်ဖွဲ့သောယေရှုရှင်သည်ခရစ်တုကားတိုင်းအောင်မြေပေါ်တွင်တတိယအကျင့်လဲတော်မူခြင်းအဖြစ် ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ။ကြည်ကွယ်ဖွဲ့သောယေရှုရှင်သည်ခရစ်တုကားတိုင်းအောင်မြေပေါ်တွင်တတိယအကျင့်လဲတော်မူခြင်းအဖြစ်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ။ကြည်ကွယ်ဖွဲ့သောယေရှုရှင်သည်ခရစ်တုကားတိုင်းအောင်မြေပေါ်တွင်တတိယအကျင့်လဲတော်မူခြင်းအဖြစ်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ။
Miro, Taro, Tenshino, Winino, Abono, Gono, Shibasi, Sanga, Bono, Gono, Shidi, Tain, Yukumasai, Kuba, Sese, Shibasi, O the King Yisu, Tibiari, Pinyamu, Kunatamuba, Tibiaru, Gongedo, Yasi, Romuani, Ludgaru, Gongi, Bondo, Yasi, Romuba, and to the Pi, Great Natching, Grunarago, Tanta, Dodrua, Gongi, Bondo, Pusan, Romuba. อาเมนกรุณาရှင်เยซูสิทธิ์บริจัตตมะอเจียงเหมี่ยวท่อชุยาอัจฉะจีกวยภွေโตเยซูရှင်วุโยงนงโกฉุกขวาคันโนมุดีอาจารย์ศีลจินท่อชุจาซูโอทาวระพะยาจนุยอเปญญาเนโลกะตะคุโลยอเปญญาสัพเพภွေยาอะตวยกรุณาอีตารอเยซูရှင်เมียอีคันนารออตวยรอตะวินีรอเนพะยาผิดจอกู ကိုယ်ဖွဲ့တော်ယေရှုရှင်ဝိယုံတော်ကိုချက်ခွာခံယူတော်မူခြင်းအပြင်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါကြည်ကွယ်ဖွဲ့တော်ယေရှုရှင်ဝိယုံတော်ကိုချက်ခွာခံယူတော်မူခြင်းအပြင်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါကြည်ကွယ်ဖွဲ့တော်ယေရှုရှင်ဝိယုံတော်ကို ချွတ်ခွာခံယူတော်မူခြင်းအပြင်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါကြည်ကွယ်ဖွဲ့တော်ယေရှုရှင်ဝိယုံတော်ကိုချွတ်ခွာခံယူတော်မူခြင်းအပြင်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါ ကြည်ကွယ်ဖွဲ့တော်ယေရှုရှင်ဝိယုံတော်ကိုချွတ်ခွာခံယူတော်မူခြင်းအပြင်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါကြည်ကွယ်ဖွဲ့တော်ယေရှုရှင်ဝိယုံတော်ကိုချွတ်ခွာခံယူတော်မူခြင်းအပြင်ကျွန်တော်တို့ကိုလကောင်းလောကတစ်ခုလုံးကိုလကောင်းတနာတော်မူပါကြည်ကွယ်ဖွဲ့တော်ယေရှုရှင်ဝိယုံတော်ကိုချွတ်ခွာခံယူတော်မူခြင်းအပြင် ကမီးတော်သားတော်တန်ရှင်တော်ဝိညာဉ်တော်အားဘုန်းတော်ကုန်းတော်ရှိပါစေ။အစောကဘုန်းတော်ကုန်းတော်ရှိသည့်အချိန်ယခုမှစ၍ကဘာဆက်ဆက်ရှိပါစေ။ဩတခင်ယေရှုတပည့်တော်ရဲ့ပြညာကိုခွင့်တော်မူပါ။တပည့်တော်ကိုမယေတို့ရောက်စေတော်မူပါနှင့်လူတို့ကားကိုကောင်းမြတ်ပွန်တော်ရောက်စေတော်မူပါ။ အထူးသဖြင့်ကိုရိုက်ကနာချင်းကုနာရောကိုတောင်းတတော်သူတို့အားကောင်းမြတ်ပွန်တော်ပူဆောင်တော်မူပါအာမင်ကရုဏာရှင်ယေရှုစိတ်ပရိစတ်တခြင်းမြောင်းထောက်ရှုရအချက်ခြေကွယ်ဖွဲ့တော်ယေရှုရှင်ခြေပွားလက်ပွားတို့တွင်ကြီးသောတန်မှုဖြင့်လဝါကားရိုင်၌ရိုက်နေခံယူတော်မူသည့်အကြောင်းစင်ကျင်ထောက်ရှုကြစို့အိုထာဝရဖျားကျွန်ုပ်၏အပြစ်များနှင့်လောကတစ်ခုလုံး၏အပြစ်များဆက်ပြေဖို့ရအတွက်ကိုရိုက်သားတော်ယေရှုရှ
ชีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิฉันจะรู้กลางโลกาตุกุลงโลกาตนารมุวาชีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิฉันจะรู้กลางโลกาตุกุลงโลกาตนารมุวา จีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิฉันจะรู้กลางโลกาตุกุลงโลกาตนารมุวาชีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิ จีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิจีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิ จีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิฉันจะรู้กลางโลกาตุกุลงโลกาตนารมุวาชีกวยพ่วยโดยยิสุชินชีพวาเลพวาดุลินจีโดตัมมุพิลวาการันในยันในเขยงโดมุชินอาพิฉันจะรู้กลางโลกาตุกุลงโลกาตนารมุวา
จีกัวพ่อโดยยิสุสิ่งจีพ่อและพ่อดูดินจีโดตั้งมุพีละว่าการในยันในเขยโนมุชิอาพีจันโนจักรโลกาโลกาจักรโลกโลกาตนารามุบาขมิโรตาโรตันชินโนวิญโนอาบุโนกโนชิบาสิสาวกาบุโนกโนชิติใจมาสายุกบาเสสเสชิบาสิโอตขินยิสุเดียร์อิปิญญาโกขณะจอมุบาเดียร์โกเมเยตุยาสิโรมุบานิ ลูกการโกกำเนิดบนดวงยาสีรามุบาทุติยกรอยตนาชิงกรุณารักูตั้งใจบอกรู้อาคำเนิดบนดวงผู้สร้างรามุบาอาเมนกรุณาชิงเยซูสิบริสันนเจมียาทัศน์ยาเชจีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็นบนนั้นแต่ตัวส่วนอมุดีเจ้าเส้นจินทัศน์ยาสูโอทาวราพยาจโนยเปียมยานิโลกาตคุโลยเปียมยาสับเพียพ่อยาเจ จีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็นบนนั้นแต่ตัวส่วนอมุชิอาพีจีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็นบนนั้นแต่ตัวส่วนอมุชิอาพีจีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็นบนนั้นแต่ตัวส่วนอมุชิอาพีจีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็นบนนั้นแต่ตัวส่วนอมุชิอาพีจีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็นบนนั้นแต่ตัวส่วนอมุชิอาพีจีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็นบนนั้นแต่ตัวส่วนอมุชิอาพีจีกัวพ่อโดยเยซูสิ่งดีละว่าการเป็
miyāgu khana cha mūpā, tibhīra ko mīyē tu yāsīra mūpā ni, lūdhikāra ko kāngi bōndu yāsīra mūpā. Chūtipi kūrāyitana chīn kūrūnāra ko tāngcā dhoturu ā, kāngi bōndu pūsāna mūpā. Āmen. Kūrūnāshīn yēsū sēpūrī sātūnji miyā tāshū yā chē. Chī kuwa pūtō yēsū shīn alāna ko mērā yīngwīni pūpē tāsīra mūtī jāng, sēnjīn tāshū jā sū. O Tawra Pya, Chano Yip Pimya Ni Loka Tkulo Yip Pimya Sapi Poya Dre. Kurani Taro Yisu Shimya Ikanaro, Dwiro Tawinro Ni, Pyachitogu Puzo Seka Anambadi. Chikwe Pwedo Yisu Shin Alauno Gu Mero Yingwini Pwipe Tasiro Muchi Aphi. Chino Dugo Lagao, Loka Tkulo Ngo Lagao, Tanaro Muba. Chikwe Pwedo Yisu Shin Alauno Gu Mero Yingwini Pwipe Tasiro Muchi Aphi. จิตเวผ่วยโดยยิสุศีอะลองโนโกเมร่อยิงวินิปุ่ยเผ่ทาสิโรมุจฉินอาภิจิตโนโดโกละกาโลกะตะคุโลโมละกาตะนารมุวาจิตเวผ่วยโดยยิสุศีอะลองโนโกเมร่อยิงวินิปุ่ยเผ่ทาสิโรมุจฉินอาภิจิตโนโดโกละกาโลกะตะคุโลโมละกาตะนารมุวาจิตเวผ่วยโดยยิสุศีอะลองโนโกเมร่อยิงวินิปุ่ยเผ่ทาสิโรมุจฉินอาภิจิตโนโดโกละกาโลกะตะคุโลโมละกาตะนารมุวา
จิตเวทผู้ใดยิสุสิ่งเหล่านั้นก็ไม่รู้ยังไงเนี่ยไปเผ่ท่าสิ่งเราไม่เชื่ออาภิญจิตเราทุกข์ละกันโลกาทุกข์ละกันตนาเราไม่ว่า ขมิโรตาโรตันสินโตวินิโนอาบุโนกุโนชิบาสิสังกาบุโนกุโนชิติใจมัสสายกุบาสเสสชิบาสิโอตคินเยซูตบิโรปิญญาโกคุณธรรมบุบาตบิโรโกมเยโตยาสิโรมุบาเนลูดการุโกกังมิบุโนยาสิโรมุบาอทุติเพโกรยตนาชิงกรุณาโรโกตันตาโดตุรุอากังมิบุโนปุสสานโรมุบาอาเมน กรุณาสิ่งเยซูสิบริสัลีจิมยาวทัศน์ชื่ออาเช่จีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุดีเจ้าสิ่งจริงทัศน์ชื่อจ้าสูโอทาวราพิจารณาอีพิมยานในโลกาตุคุโลอีพิมยาสัพเพปุยาด้วยกรุณาอิตาโรเยซูสิ่งนี้ขณะเราตุยเราตะวินเราเนียพิจารกูผู้ทรงสักการะนามบาดี จีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญ จีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญ จีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเหล่านั้นก็ติ้งจรมุชิอาภิญ ขมิโรตาโรตันสินโตวินิโนอาบุโนกุโนชิบาสิสังกาบุโนกุโนชิติใจมัสสายกุบาสเสสชิบาสิโอตคินเยซูตบิโรปิญญาโกคุณธรรมบุบาตบิโรโกมเยโตยาสิโรมุบาเนลูดการุโกกังมิบุโนยาสิโรมุบาอทุติเพโกรยตนาชิงกรุณาโรโกทังตาโตตุรุอากังมิบุโนปุสสานโรมุบาอาเมน กรุณาสิ่งเยซูสิบริสังอาจิมยาวทัศน์ชื่ออาเช่จีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุสิ่งจริงทัศน์ชื่อจ้าสูโอทาวรพิจารณาอีพิมยานในโลกาตุคุโลอีพิมยาสัพเพปุยาด้วยกรุณาอิตาโรเยซูเชื่อมยาอีขณะเราตุยเราเตวินเราเนียพิจารกูผู้ทรงสักการะนามบาดี จีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญ จีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญ จีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญแต่เช่นเราหมุดอพยาอาลุงสงกุตันในเราหมุดอพยาตีชินในเกณฑ์อพยาจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญจีกเวผู้ใดเยซูสิ่งเสียงเปียนทำยอดจอมุชิอาภิญ
tanachin i me ro chita to nyin ta ya sa ta shin chin chan da go pe tat do chano do ta ta myo ne ya le pe do ma mingala shi shi tri i sin ya chana na shin ne cha do chano do i wa ta shu ro di ti ma chana do che cho shao ba di i nyin ne ya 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 ka ni twa mo che chin ne ti ma na ro do chano do su pan taung cha ba di ကျွန်တော်တို့ရှင်ရှီယာဖြစ်တော်ခင်ဗျာသနာတော်မျိုးရှိတော်ကိုကျွန်တော်တို့ရှိတော်လည်းလည်းတော်မူပါကျွန်တော်သနာချင်းချစ်ခင်ဆုံးမဲ့ချင်းတေမွေညံ့ချင်းတိလာနိုင်ပြစ်ဆောင်တော်ကိုခင်ဗျာမာရီယာဣဇေထနာမလူမြတ်တော်ခါတခမယေဝန္ဒနာဆယ်နေတော်မူပြီးတော့အထူးလိုမြတ်တော်မူလာတော်ပါရီယေရှုကိုကျွန်တော်တို့အားပြတော်မူပါအာမင် ကရုဏာရှင်ယေရှုကျွန်တော်ဒီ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 ကရုဏာရှင်ယေရှုယဟန်နာမဖော့စတီနာကျွန်တော်ဘုရားဆုတောင်းပေးတော်မူပါယဟန်နာမဖော့စတီနာကျွန်တော်ဘုရားဆုတောင်းပေးတော်မူပါယဟန်နာမဖော့စတီနာကျွန်တော်ဘုရားဆုတောင်းပေးတော်မူပါနေသက်ခြင်းဤမေရောကျွန်တော်အာညာသက်ခြင်းကို ပေးတော်မူပါညီသက်ခြင်းဤမေရောကျွန်တော်အာညာသက်ခြင်းကိုပေးတော်မူပါကရောမြတ်စကရမတုနိုင်ခြင်းဝတ်ဆံပယ်လေးရှိသောဖခင်ရှင်အားမင်းရဲ့အလင်းငယ်ခံစိတ်နှင်စွာဖြင့်ရှိခိုးပူညွန်ကြပါစို့ Thank you.
ဖျားသခင်ရချစ်ခြင်းသည်ပန်းမွေဖြစ်သည်တလားချင်းကရုဏာသည်အတိတန်တရားရှိသည်များအစဉ်ချင်းမှုများကိုဖတ်ရှုရ၍ယုံကြည်အားကိုးမှုများဖြစ်ပါစေကရုဏာရှင်ယေရှုလက်တနေခမည်းတော်ဖျားဤရင်ခွင်တော်မှာရုပ်ဖိတ်တော်မူသောကရုဏာရှင်ယေရှုထာဝရအဖဖခင်တခင်ဤကရုဏာတော်သည်အဆုံးရှိပါသမာကျနာသက်ခြင်းသည်လည်းမကုန်ခန်းနိုင်ပါကျွန်တော်တို့အားကျနာစွာကြည်တော်မူပါခက်ခဲသောအချိန်ခါများတွင်ကျွန်တော်တို့သည်ရှင်ပြအောင်ခြင်းမရှိဘဲယုံကြည်ခြင်းများစွာဖြင့်ကျွန်တော်တို့ကိုယ်တော်၏တန်ရှင်တော်အလိုတော်ဖြစ်သည့်ချစ်ခြင်းသမာကျနာခြင်းများဖြင့်ဆက်ကပ်ဘူးစွာနိုင်ရန်မှာစားတော်မူပါ
อสงฆ์ชีอภิชาญญาณัยตอกรุณาชีกุรอานมีดูลีไถ่ตันสวาชิมอทัพนาติไนบามีนีอาลังสโกตันนายนอมุโดพยาธิคินอิจิญญะตอมุโดกุณโณดอชิตะคินอชิตะคินลีอภิเตญญาอิชุญญะตอมโยลิชินผิดตอมุบาติอาเมนเยซูชวนะลงโนทันสุตองมิตรตา อโลตัสสิเนตโตมุเยเยซูปาอิบุลาอัสสะผิดตอมุโดเยซูชินะลองโดกุรอโกชะนุชิโคโกเกบาดีกุรอโกชะนุชิเนโนบาดีชะนุอิอะติญญาอะเตชะตันโตวะเนชินเทชะนุอิมะไทตันโตนะลองดาโกกุรอาอะนันปุซอบาดีชะนุโกเนชะชิโรมุบาเซชิชิโรมุบา สิ้นเจริญสิรมุวะกรอยอโลรโกลลมยัลยานาคันสิรมุวะกามยะตอมุลาโตเยซูชนุติโคโรนายละกาโครอัตตะละกาอะเทศินิไทนายะเยซูมะโกเปรอมุวะอันเดียญะอะเนตวินชนุโกกาเกรอมุวะทุกขะเวทนาญาณิติจุญยะโกอะคาชนุอานิไทตอมุวะชนุอิคันนาโกอะเทจัมมะชินโกเปตนารอมุยิ สาวมีเยตเตลุอัจฉญะโกเลกุญญีมาสารมุวะชนุสังเยลิตัญญะไนโครชินกังจีโรมุยกังโตติชินติเตนายะเยซูรอโกเปตนารมุวะอาเมนโอเยซูอิชโอชนุโลโกตนารมุวะโอเยซูอิชวยนะลงโดชนุโลโกตนารมุวะโอเยซูอิชวยนะลงโดชนุโลโกตนารมุวะ กรมเนี่ยกองจิมิงลาโกกองมูซาคันยูนัยผู้ยังมิมิโรอิเซนโลเมียอาปินเซนทาจาบาซู Yeah.
ကိုယ်စောင့်တဲ့ကြာပြုအပ်တည်မြတ်တာဖျားရှင်ကအမိတော်ရှိကျွန်ုပ်ကောင်းဆောက်တော်တရားကျွန်ုပ်အားနည်းမြတ်စွာမှတ်သွင်းခြင်းကြည့်ရှုဆောင်မှာတော်မူပါအာမင်ခမည်းတော်သားတော်တန်ရှင်တော်ဝိညာဉ်တော်၏နာမတော်မြတ်၌အာမင်